ఈ తెల్ల జిల్లేడు చెట్టు గురించి చెప్పుకుంటున్నాం. దీని యొక్క పువ్వులు కోసుకుని మీరు ఈ పువ్వుల్ని ఆదివారం కలెక్ట్ చేసుకోండి. ఏదైనా సరే కలెక్ట్ చేసుకుని ఈ పువ్వులు చూసుకోండి ఎంత బరువు ఉన్నాయో. వీటిని శుభ్రంగా నీళ్ళల్లో కడగండి. అర్థమైందండి? నీళ్ళలో ఒకసారి ముంచి కడిగితే లోపల ఏమన్నా పురుగులు ఉన్నా పువ్వు లోపల బయటికి వెళ్ళిపోతాయి. ఆ విధంగా కడిగిన తర్వాత అవి నీళ్ళు ఇదిపేసి చూసుకోండి. లేదంటే కడగటానికి ముందర చూసుకోండి, మీకు కరెక్ట్గా వస్తుంది తూకం. ఆ తూకానికి సరిపడి మిరియాలు, అర్థమైంది కదండి, మిరియాల చూర్ణం తీసుకోండి. ఈ పచ్చి పువ్వులు అది కలిపి బాగా మెత్తగా నూరుకోండి. మాత్ర కట్టడానికి వస్తుంది. చిన్న శలగలంత కానీ ఒక బఠానీ లెగ్ కానీ కట్టుకొని ఉదయం ఒక మాత్ర, సాయంత్రం ఒక మాత్ర ఖాళీ కడుపుతో వేసుకోవాలి. తినే ముందర వేసుకుంటే అనేక రకాలైన దగ్గులు, శ్లేష్మ వ్యాధులు అన్నీ కూడా తగ్గి, మెయిన్ మీ యొక్క శ్లేష్మాన్ని, కాఫ్ అనేది తగ్గించడంలో ఒక అద్భుతమైన మూలిక జిల్లేడండి.